안녕하세요. 눈 수술만 13년 넘게 해온 강혜원 원장입니다. 오늘은 12홀 자연유착만 진행하신 케이스 하나 가져와 봤어요. 먼저 자연유착이 뭔지 간단히 설명드리면 피부를 절개하지 않고 실로 포인트를 잡아서 라인을 만들어 드리는 방법이에요. 그래서 절개 방식보다 붓기 회복이 비교적 빠르고 흉터 부담도 적은 편이죠. 사진 보시면 라인이 두껍지 않고 눈매에 자연스럽게 붙어있는 느낌 보이시죠? 이게 자연유착의 특징인데 원래 갖고 계신 눈매 라인을 최대한 살리면서 필요한 부분만 살짝 잡아드리는 방식이라 이렇게 나온 경우가 많아요. 다만 이 방법이 모든 분한테 맞는 건 아니에요. 눈두덩이 지방이 많거나 피부가 두꺼운 편이면 자연유착보다는 절개가 더 어울리는 경우도 있거든요. 그래서 상담할 때 눈 상태를 정확히 보고 방법을 정하는 게 가장 중요합니다. 그리고 회복 속도나 유지 기간은 사람마다 차이가 있을 수 있다는 점, 이 부분도 참고해 주시면 좋을 것 같아요. 오늘은 여기까지고 다음에는 다른 케이스로 또 찾아올게요. 궁금한 점 있으시면 댓글 남겨주세요.